บุญที่พึ่ง บุญเป็นนำพาไปพบสิ่งดีๆ บุญเกิดขึ้นสามทาง ทางทาน ศีล ภาวนา ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ถวายวัดทุ่งป่าเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ในวันพุธที่ 5 เดือนพฤศจิกายน พุทธศักราช 2568 นี้ สามารถทำบุญผ่านธนาคารกรุงไทย ชื่อวัดทุ่งป่าเก็ด เลขบัญชี 375 074 7407 หรือสอบถามที่เจ้าอาวาส 063 163 9950 ปัจจัยทั้งหมดเพื่อสมทบทุนซื้อที่ดินหน้าวัดที่ยังค้างอยู่ 900,000 บาทถ้วน เพื่อเป็นพุทธบูชาให้ทานที่ดิน จะได้ความมั่นคงตลอดกาล การรู้จักให้อภัยตนเองและให้อภัยผู้อื่น จะทำให้ใจเป็นสุข ต่อไปขอเชิญรับฟังรายการธรรมะยามแลง จากพระครูไพศาลสุตากร วัดทุ่งป่าเก็บ หนองหารสันทราย ได้แล้ว ณ บัดนี้ บุญที่พึ่ง บุญเป็นนำพาไปพบสิ่งดีๆ บุญเกิดขึ้นสามทาง ทางทาน ศีล ภาวนา ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ถวายวัดทุ่งป่าเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ในวันพุธที่ 5 เดือนพฤศจิกายน พุทธศักราช 2568 นี้ สามารถทำบุญผ่านธนาคารกรุงไทย ชื่อวัดทุ่งป่าเก็ด เลขบัญชี 375 074 7407 หรือสอบถามที่เจ้าอาวาส 063 163 9950 ปัจจัยทั้งหมดเพื่อสมทบทุนซื้อที่ดินหน้าวัดที่ยังค้างอยู่ 900,000 บาทถ้วน เพื่อเป็นพุทธบูชาให้ทานที่ดิน จะได้ความมั่นคงตลอดกาล โชคอยู่ที่การแสวงหา วาสนาอยู่ที่การกระทำ ต่อไปขอเชิญรับฟังรายการ การรู้จักให้อภัยตนเองและให้อภัยผู้อื่น จะทำให้ใจเป็นสุข ต่อไปขอเชิญรับฟังรายการธรรมะยามแลง จากพระครูไพศาลสุตากร วัดทุ่งป่าเก็ด หนองหารสันทราย ได้แล้ว ณ บัดนี้ โชคอยู่ที่การแสวงหา วาสนาอยู่ที่การกระทำ ต่อไปขอเชิญรับฟังรายการธรรมะยามบ่าย จากพระครูไพศาลสุตากร วัดทุ่งป่าเก็ด โชคอยู่ที่การแสวงหา วาสนาอยู่ที่การกระทำ ต่อไปขอเชิญรับฟังรายการธรรมะยามบ่าย จากพระครูไพศาลสุตากร วัดทุ่งป่าเก็ด หนองหารสันทราย ได้แล้ว ณ บัดนี้ กระดูกทั้งหลายเตียงไหลลดหลั่น ชนชิดเชื่อนกัน ไส้นั้นผูกไว้ เอ็นร้อยพันผูก ถูกชราลักไป ไม่มีจิตใจ ท่อนไม้ดูดฝุ่น ขอยกมือสิบนิ้ว กราบนอบน้อมวันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดระงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สาไปยังครูบาอาจารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการ สงฆ์สมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ด้วยความเคารพ และขอเจริญสุขเจริญธรรมมายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีบุญทุกท่านที่ติดตามรับฟังธรรมะยามบ่าย ทางสถานีวิทยุพระพุทธศาสนา และจริยธรรมจังหวัดเชียงใหม่ 96 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไป ณ อาคารสุเทพสุพรหม คารุประชา ข้างหอพญามังราย ใจ๋ก๋างเมืองเจียงใหม่ ได้ฮับ แล้วจากหน้าตี้ก็ได้ส่งขึ้นยังวัดพระธาตุดอยสุเทพ ราชวรวิหาร ได้ฮับความอนุเคราะห์เมตต๋า ยังผู้อำนวยก๋านใจ๋ดี ป้อครูวัลลภ นามวงศ์พรหม ตลอดจ๋นเถิงได้ฮับแห่งความเมตตาธรรม ผู้ปิดทองหลังพระ ท่านพระอาจารย์ พระมหาประสิทธิ์ ประสาทิโก ผู้คอยเก๊าลิงก์และส่งสัญญาณ โยมป้อโยมแม่ เมื่อวันตี้ 24 ตี้ผ่านมา ประสบนิกรตังหลายก็ได้ฮับข่าวแห่งก๋านสวรรคตของสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระราชชนนีพระพันปีหลวง ตี้เฮาฮ้องกั๋นว่าแม่แผ่นดิน ชีวิตของคนเฮา เมื่อเถิงกาละเวลาตี้จะต้องไปแล้ว มันก็บ่มีอะหยังตี้จะหยุดยั้งได้ ในวิถีชีวิตของคนเฮา จงสร้างคุณงามและความดี เพื่อหื้อก่อเกิดแห่งกำว่าบุญกุศล และคุณงามและความดีตี้จะตรึงตราจิตใจ๋ไว้ในใจ๋คน เหมือนดั่งสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระราชชนนีพระพันปีหลวง ตี้ได้เมื่อครั้งพระองค์นั้นยังมีพระชนมายุอยู่ ก็ได้ทำกรณียกิจ สงเคราะห์อนุเคราะห์แก่ประสบนิกรทั่วประเทศ นี้ก็เป๋นสิ่งตี้นำมาซึ่งความเสียใจ๋แก่พระสงฆ์นิกร ในช่วงนี้ก็เป๋นช่วงตี้นำพามาซึ่งความโศกเศร้า โยมป้อโยมแม่ สิ่งเหล่านี้มันเกิดขึ้น มันก็จะต้องเปลี่ยนแปลง และไปต๋ามกาลเวลาแห่งวิถีชีวิตของคนเฮานี้เอง วันนี้ลูกตุ๊นั้นก็ได้ยกแห่งกำว่าบทกลอน ว่ากระดูกทั้งหลาย เรียงรายลดหลั่น ชนชิดเชื่อมกั๋น ใครนั้นผูกไว้ เอ็นร้อยพันผูก ถูกชราลักไป ไม่มีจิตใจ ท่อนไม้ดุจท่อนฟืน ศรัทธาญาติโยมทั้งหลาย บางครั้งบางคราวก็เป๋นสิ่งตี้เฮาก็มีความกึ๊ดว่า ในร่างกายของคนเฮาตี้มันประกอบไปด้วยแห่งกำว่า สิ่งตี้ก่อหื้อเกิดเป๋นรูปเป๋นร่าง นั้นก็คือแห่งกำว่ากระดูก กระดูกนั้นก็อุปมาเหมือนเป๋นธาตุดิน ตี้มีแห่งกำว่าผูกกั๋น ลดหลั่นกั๋นลงไป เฮาผ่อไปแล้วก็มีแห่งกำว่าสายเจื้อกผูกไว้ นั้นก็คือเส้นเอ็น แล้วหมู่เฮาตังหลาย สุดท้ายเฮาก็โดนแห่งกำว่าความชรานั้นลักไป ต๋อนสุดท้ายเฮาก็หมดลมหายใจ๋ วันนี้จะมาอู้เกี่ยวกับแห่งกำว่า สิ่งตี้อยู่ใก้ตั๋วและเฮาบ่หันคุณค่า โยมป้อโยมแม่ นั้นก็หมายเถิงกำว่า คือลม ลมหายใจ๋ ลมกำอู้กำจ๋าของบุคคลเฮา โยมป้อโยมแม่ สิ่งตี้มันใก้ตั๋วนี้ เป๋นสิ่งตี้บุคคลเฮานั้นบางครั้งบางคราวเฮาจะหันได้ว่า ก๋านสื่อสารมนุษย์ของคนเฮานั้นก็คือภาษา หรือว่ากำอู้ กำอู้กำจาของคนเฮานี้บางครั้งบางคราวส่วนใหญ่ เฮาก็มีก๋านสื่อสารทั้งมีสาระและบ่มีสาระ ทั้งเป๋นสาระตี้อันมีแก่นสาร และก่อหื้อเกิดแห่งกำว่าปัญญาเกิดขึ้น บางครั้งบางคราวคนเฮานั้น ก็ลองได้สังเกตและพิจารณาดูว่า กำอู้กำจาคือว่าลมหายใจ๋ของคนเฮา บางครั้งบางคราวเฮาจะมีแห่งกำว่าอู้เรื่องแต่ไร้สาระกั๋นเป๋นกั๋นส่วนใหญ่ บางครั้งบางคราวเฮาก็อู้แห่งกำว่าวาจ๋าตี้บ่ก่อหื้อประโยชน์กับวิถีชีวิตของต๋นตั๋วของคนเฮา นี่ก็เป๋นสิ่งตี้บุคคลเฮานั้น ก็ลองเก็บพิจารณาดูว่า แม้กระทั่งในพระพุทธศาสนานั้น พระพุทธองค์นั้นก็ได้ตรัสบอกว่า อานาปานสติ นั้นก็คือดูลมหายใจ๋ของคนเฮา และสามารถตี้จะเป๋นก๋านฝึกจิต และจิตใจ๋ของคนเฮาได้ ก็โดยก๋านตี้ดูลมหายใจ๋เข้าออก นี้ก็คือสร้างคุณค่า และเฮาจะหันได้ว่า ทุกสิ่งทุกอย่าง สิ่งตี้มันมีสำคัญมากตี้สุด นั้นก็คือลมหายใจ๋ แต่ในธาตุทั้งสี่ มันจะขาดธาตุใดธาตุนึ่งนั้นก็ตึงบ่ได้ แต่ลมหายใจ๋ หมายถึงกำว่า เฮาบางครั้งบางคราว เฮาก็ใจ๊ทิ้งขว้างไปโดยบ่มีประโยชน์ แต่เฮาจะสร้างลมหายใจ๋เฮาอย่างใด เพื่อหื้อเกิดประโยชน์ นั้นถ้าเฮาอู้เป๋นกำว่าวาจ๋า ทุกสิ่งทุกอย่างนั้น มันก็มาจากกำอู้ กำอู้ของคนเฮา นั้นก็คือแห่งกำว่า ถ้าเฮาจะศึกษาอะหยังก็ต๋าม เฮาก็จะต้องมีก๋านสื่อสาร ถ้าเฮาใจ๊วาจ๋า หรือว่าลมหายใจ๋ของเฮาหื้อมีประโยชน์คุณค่า เฮาตื่นเจ๊ามา และเฮาหันว่านี้ก็คือโอกาสของเฮา เมื่อเฮามีตื่นขึ้นมาแล้ว ล้างหน้าล้างต๋า ทำภารกิจเสร็จเรียบร้อย สิ่งตี้ประก๋านแรกนั้นก็คือน้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เพราะว่าพระพุทธองค์นั้นมีทั้งปัญญาธิคุณ มหากรุณาธิคุณ และบริสุทธิคุณ พุทธองค์นั้นได้แสดงธรรม หลักธรรมของพุทธองค์นั้นแนบแน่นอยู่ในกับธรรมชาติเกิดขึ้น ถ้าเฮาไหว้พระ เฮาได้สวดมนต์ ก็ถือว่าเฮาได้สร้างลมหายใจ๋ของคนเฮานั้นมีคุณค่า ตลอดจนถึงเฮาได้ทำสมาธิ ก็คืออานาปานสติ ลมหายใจ๋นี่แหละ เป๋นสิ่งตี้ทำหื้อบุคคลเฮานั้น สามารถตี้จะหลุดพ้นแห่งอาสวะกิเลส แห่งกิเลสต่างๆ นานานั้นได้ ก็เพราะกำอู้กำจ๋าของบุคคลเฮา และเฮาก็จะหันได้ว่าตี้เฮาได้ยินได้ฟังอยู่ขณะนี้ ก็เพราะว่าเฮานั้นมีแห่งกำว่าประสาททางหู ถ้าภาษาทางพระพุทธศาสนาก็เรียกว่าโสตวิญญาณ กำว่าวิญญาณในตี้นี้บ่ใจ้เป๋นภูตผีปีศาจใดๆ ต่างๆ นานา วิญญาณในตี้นี้แปลว่ารู้ ก็คือก๋านฮับฮู้ตางหูนั่นเอง เมื่อเฮาฮับฮู้ตางหู สิ่งใดตี้เป๋นสาระ เฮาก็จงเก็บเอาไว้ หมั่นพิจารณา โดยมีแห่งกำว่าโยโสมนสิการ ก็คือก๋านพิจารณาอย่างถ้วนถี่ ถ้าว่ามันมีประโยชน์และคุณค่า เฮาก็เอาเก็บไว้ประดับประดา ยังในจิตในใจ๋ของบุคคลเฮา และเฮาก็จะได้เอาไปประพฤติปฏิบัติ และอบรมสั่งสอนแห่งจิตใจ๋ เพื่อประโยชน์นั้นเกิดขึ้น ลมหายใจ๋นี้เป๋นสิ่งตี้สำคัญมากตี้สุด ฉะนั้นศรัทธาญาติโยมตังหลาย คนเฮานั้น ถ้าเฮาอู้ไปแล้ว บางครั้งบางคราว เฮาอู้จ๋าออกไป สิ่งตี้บ่เป๋นสาระ อาจจะก่อหื้อเกิดก๋านทะเลาะวิวาท ก่อหื้อเกิดแห่งความวุ่นวายขึ้น คือในจิตส่วนตั๋วของเฮาบุคคลเฮานี้เอง สิ่งตี้สำคัญมากตี้สุดนั้นก็คือเวลาโขด จงอย่าพูด ถ้าเฮาพูดก็จงมีสติ แล้วก็จะทำหื้อเฮานั้นบ่เกิดแห่งความพลาดพลั้งนั้นเกิดขึ้น ต่อมาศรัทธาญาติโยมตังหลาย วันนี้ตนตั๋วอาตมา ลูกตุ๊นั้นก็ได้ไปพบปะยังสูตรในพระไตรปิฎก ก็คือคิริมานันทสูตร ในสูตรนี้นะศรัทธาญาติโยมตังหลาย เป๋นแห่งตี้ว่าเป๋นสูตรเกี่ยวกับก๋านหายป่วยด้วยสัญญา 10 ประก๋าน มีครั้งนึ่งนั้น ศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ก็ยังบ่ได้ ยังจ๋ำพรรษาประทับอยู่ยังตี้วัดพระเชตวันวิหาร ซึ่งเป๋นอารามของอนาถบิณฑิกเศรษฐี ในเรื่องนี้ พระอานันทะหรือว่าพระอานนท์ ก็ได้บอกว่า ข้าได้ฟัง ข้าพเจ้าได้ฟังมา แล้วก็เป๋นสิ่งตี้ว่ามีอยู่นั้นสมัยนึ่ง ก็คือครั้งนั้นแล ถ้าเป๋น เฮาแปลเป๋นภาษาบาลี ออกมาเป๋นภาษาไทยก็ว่าครั้งนั้นแล ถ้าเป๋นภาษาไทยสมัยนั้นแลเนาะ ศรัทธาญาติโยมตังหลาย ถ้าเฮาจะอู้ไป เปิ้นฮ้องว่าบุคคลใดก็ต๋าม ถ้าได้ท่องสาธยายมนต์สูตรนี้ ก็จะก่อหื้อเกิดแห่งกำว่าหายเจ็บ หายป่วย หายไข้ แต่มันก็มีเนื้อหาสาระตี้เอามาแปลเป๋นภาษาไทย ก็โดยก๋านตี้พุทธองค์นั้นก็ได้ตรัสบอก เพื่อหื้อพระอานนท์นั้นไปสาธยายมนต์ หรือว่าไปอู้ไปจ๋าหื้อกับพระคิริมานนท์ ซึ่งอาพาธอยู่ ในเรื่องนี้ โยมป้อโยมแม่ก็จะอู้หื้อฟังว่า ในสมัยนั้นก็คือมีพระภิกษุรูปนึ่ง จื้อว่าพระคิริมานนท์ ซึ่งล้มป่วยอาพาธอยู่ ก็ได้เป๋นสิ่งตี้จะหันได้ว่า พระอานนท์ประหารประก๋านเช่นนั้น ก็ได้นำความไปทูลแห่งองค์สมเด็จพระผู้มีพระภาคเจ้า เมื่อไปเถิงยังพระกุฏิขององค์สมเด็จพระผู้มีพระภาคเจ้าแล้ว ก็ได้นั่ง ณ ตี้สมควรอยู่ข้างนึ่ง ก็แล้วก็ได้ถวายบังคมทูล ยังเรื่องราวแห่งพระสงฆ์ผู้อาพาธ หรือพระคิริมานนท์ ได้รับทุกขเวทนาอันเป๋นไข้ประมาณมาก พระอานนท์นั้นก็ได้แห่งความเมตต๋า อยากจะหื้อพระพุทธองค์นั้นไปอนุเคราะห์โปรดเมตต๋าแสดงธรรม หรือว่าไปเยี่ยมยังพระคิริมานนท์ยังตี้อยู่ เพราะว่าในเรื่องนี้พระคิริมานนท์นั้นได้อาพาธเจ็บป่วย ก็อยากจะพบแห่งพระผู้มีพระภาคเจ้า ก็ได้บอกข่าวหื้อกับพระอานนท์ หื้อพระอานนท์นั้นไปทูลแห่งพระ ผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้าก็ตรัสกับพระอานนท์ว่า ดูก่อนอานนท์ เธอพึงเข้าไปกล่าวยังสัญญา 10 ประก๋านแก่คิริมานนท์ เข้าใจ๋เวยๆ ซึ่งตี้อาพาธอยู่นั้น เพื่อหื้อความอาพาธความเจ็บป่วยเมื่อยไข้ของคิริมานนท์นั้นได้ระงับโดยพลัน เพราะว่าได้ฟังสัญญา 10 ประก๋าน ศรัทธาญาติโยมทั้งหลาย สัญญา 10 ประก๋าน สัญญาก็คือเป๋นตี้พุทธองค์นั้นได้ตรัสแสดงไว้ว่า พระอานนท์ถามว่าสัญญา 10 ประก๋านเป๋นไฉนพระเจ้าข้า พุทธองค์นั้นก็บอกว่า อนิจจสัญญา อนัตตสัญญา อสุภสัญญา อาทินวสัญญา ปหานสัญญา ตีรคสัญญา นิโรธสัญญา สัพพะโลเก อภิรัตสัญญา ศรัทธาญาติโยมทั้งหลาย ยังมีแหมว่า สัพเพสังขารา อนิจจาสัญญา และอานาปานสติ ศรัทธาญาติโยม ในสิ่งเหล่านี้เนี่ย ถ้าเฮาอู้ไปมันก็มีบทสูตรของมัน แล้วถ้าใผเอาไปท่องได้ แล้วนี้มันก็หมายถึงอะหยัง เนื้อหาใจ๋ความสำคัญตี้สุด ก็คือกำว่าสัญญา ตี้พระพุทธองค์นั้นได้ตรัสบอกว่า ดูก่อนอานนท์ อนิจจสัญญาก็คือกำหนดหมายความว่าไม่เที่ยงแห่งสังขาร นี้ก็หมายถึงกำว่าสัญญานี่คือกำหนดได้หมายรู้ หมายถึงกำว่าหื้อพระคิริมานนท์ได้ฮู้แห่งกำว่าสังขารของเฮานี้บ่มีความเที่ยง แล้วพระอานนท์ก็ว่าเป๋นไฉน ดูก่อนอานนท์ พระภิกษุในพระธรรมวินัยนี้ อยู่ป่าก็ดี อยู่โคนไม้ก็ดี อยู่ในเรือนว่างก็ดี ย่อมพิจารณาดังนี้ว่า รูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง วิญญาณไม่เที่ยง ย่อมพิจารณาโดยเร็ว เห็นโดยความไม่เที่ยงของอุปาทานขันธ์ทั้งห้าเหล่านี้ โยมป้อโยมแม่ อนิจจสัญญานี้ถ้าเฮาอู้เถิงว่า สิ่งตี้สัญญา 10 ประก๋าน ถ้าจะอู้หื้อมันเข้าใจ๋ไปก็คือว่า หื้อเฮาพิจารณาอย่างข้อแรกเนี่ย ถ้าเฮาเจ็บป่วยเมื่อยไข้ เฮาก็พิจารณาว่าสังขารของคนเฮา อันเป๋นสิ่งตี้จะหันได้ว่าก๋องขันธ์ทั้งห้าเนี่ย มันเป๋นสิ่งตี้บ่มีความจีรังได้ยั่งยืน มันบ่มีความเที่ยง มันบ่เป๋นอมตะ มันบ่เป๋นนิรันดร์ ก็คือรูปไม่เที่ยง เฮาก็ลองดูสังเกตว่า วิถีชีวิตของคนเฮาเนี่ย มีใผพ่องตี้จะหนุ่มไปกู้วัน มันก็บ่มีใผ มันก็มีก๋านชราภาพนั้นเกิดขึ้นมาทุกๆ วัน มันก็มีความเปลี่ยนแปลงไปอยู่สม่ำเสมอ ความงามก็บ่คงตี้ วัยก็บ่คงตี้ แม้กระทั่งศีลจ๋ำก็บ่คงตี้ ศรัทธาญาติโยมทั้งหลาย ถ้าเฮาพิจารณาเวลาเฮาเจ็บป่วยเมื่อยไข้ เฮาพิจารณาเหล่านี้ว่า รูปมันก็บ่เที่ยง ต่อมาก็ความรู้สึกหรือว่าเวทนา เฮาก็มาพิจารณาแหมกำว่าเวทนา เวทนาก็คือความรู้สึกของคนเฮา กำเดียวก็สุข กำเดียวก็ทุกข์ กำเดียวก็สุข กำเดียวก็ทุกข์ บางครั้งก็ทุกข์ ถ้าเฮา บ่ฮู้วิธีแก้ไข และเฮาก็ไปยึดมั่นว่าเขาด่าเฮา เขาอาฆาตเฮา เขาทำร้ายเรา และเราก็จะไปจองเวรจองกรรม และเฮาบ่ปล่อยวาง มันก็ทำหื้อเกิดแห่งกำว่ามีความทุกข์เกิดขึ้น ถ้าเฮาปล่อยมันก็มีสุข อย่างกับว่าเรื่องราวในแต่ละวัน บางครั้งบางคราวบางคนก็อู้จ๋าไพเราะเพราะพริ้งเสนาะหู บางคนก็อู้ทำหื้อเฮานั้นเกิดความโกรธความเกลียด ก่อหื้อเกิดแห่งความเครียดต่างๆ นานานั้นเกิดขึ้น ถ้าเฮาบ่ยอมปล่อย สิ่งตี้จะเป๋นดีก็ต๋าม บ่ดีก็ต๋าม และเฮาจ๋มปักอยู่ตี้นั้น กาลเวลามันก็ผ่านไป แต่เฮาบ่ปล่อยหื้อมันผ่านต๋ามเวลา ก็อุปมาเหมือนดั่งน้ำ ถ้าเฮาไปกักขังน้ำไว้ ต๋อนใหม่ๆ นั้นมันก็อยู่นิ่ง พอนานๆๆ ไป มันก็ทำหื้อน้ำนั้นเน่าเหม็นเกิดขึ้น ถ้าเฮาปล่อยหื้อมันไหลผ่านไป มันก็บ่มีแห่งกำว่าเน่าเหม็นเกิดขึ้น นี่แหละประก๋านเช่นนี้ก็คือกำว่าเวทนา อู้หื้อกับโยมป้อโยมแม่นั้นได้เข้าใจ๋ ต่อมาสัญญาก็บ่เที่ยง สัญญาก็คือกำหนดได้หมายฮู้ สัญญาของคนเฮานี้เนี่ย โยมป้อโยมแม่เฮาก็ลองดูสังเกตว่า ถ้าเฮาอยู่บ้านใด เฮาก็ฮู้จักคนบ้านนั้นเป๋นส่วนมาก แต่ถ้าว่าเฮาย้ายตี้อยู่จากถิ่นสถานตี้เกิด และเฮาไปอยู่ตี้อื่น สัญญาและความทรงจ๋ำได้หมายฮู้นั้นก็คือเฮาจ๋ำหน้าค่าต๋านั้นได้ บางครั้งบางคราว เฮาก็จ๋ำจื้อเขานั้นบ่ได้ นี่ก็คือความกดได้หมายฮู้ บางครั้งบางคราวบุคคล มีแห่งกำว่าสัญญา ก็ได้นึกแห่งกำว่ามันเป๋นความเที่ยง เฮาบ่ยอมปล่อยหื้อเรื่องราวร้ายๆ หื้อมันผ่านไปนั้นก็มันก็จะเป๋นความทุกข์ สัญญาจ๋ำได้หมายฮู้ว่า อ๋อ องค์สมเด็จพระผู้มีพระภาคเจ้าได้ตรัสแสดงธรรมไว้แล้วว่าโลกนี้ตกอยู่ในกฎของพระไตรลักษณ์ ว่าทุกสิ่งทุกอย่างบ่เที่ยงแท้และบ่แน่นอน ทุกสิ่งทุกอย่างมันก็ต้องเปลี่ยนแปลงและดับสลายเพราะความบีบคั้น นั้นก็เรียกว่าความทุกข์ ทุกสิ่งทุกอย่างนั้น มันก็เป๋นสุญญตาหรือว่าอนัตตา บ่มีแห่งกำว่าเนื้อหาสาระ เฮาก็มาเพียงแค่บนโลกนี้ เพียงแค่ชั่วคราว และเฮาตั้งกำถามว่าเฮามาบนโลกใบนี้ เฮาจะมาเอาอะหยัง จะเอาสมบัติภายนอก มันก็ติดต๋ามเฮาไปบ่ได้ ถ้าเฮาจะเอาสมบัติแห่งบุญกุศล มันก็สามารถติดต๋ามเฮาไปได้ ถ้าเฮาเกิดมาในจาตินี้ เฮาทำสิ่งตี้เป๋นอกุศล สิ่งตี้บ่ดี เมื่อมีชีวิตอยู่ ก็ทำหื้อวงศ์ตระกูลนั้นเสื่อมเสีย และตลอดจ๋นเถิง เปิ้นฮ้องว่าอยู่ตี้ไหนใผก็ระแวง อยู่ตี้ไหนใผก็บ่ขึ้นชื่นชอบ เพราะว่าความเห็นแก่ตั๋ว เพราะว่าความรุกรานคนอื่น อย่างนี้เป๋นต้น สัญญาของคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว เฮากำหนดได้หมายฮู้ แต่ความกึ๊ดและความพิจารณา เมื่อเฮาหนุ่มๆ เฮาก็ท่องจ๋ำอะหยังได้ง่าย แม้กระทั่งแม่สกุล เฮาก็ยังท่องได้ พอเวลาแก่ตั๋วไป ถ้าเฮาบ่ฝึกซ้อม บ่ทำบ่อยๆ มันก็หื้อเกิดแห่งความเลอะเลือนเกิดขึ้น สัญญาในตี้นี้ตี้พระพุทธองค์บอกหื้อความฮู้สึกตั๋วว่า นี่ต๋อนนี้เนี่ย เฮาบ่เหมือนดังเก่าเน่อ เพราะว่าผิวพรรณของเฮา เมื่อก่อนนั้นเฮาเป๋นหนุ่มเป๋นสาว ผิวพรรณเฮาก็ผ่องใส พอเวลาผ่านไป แก่ชรามาก็เริ่มมีกำว่าตุ๊กขะ หรือว่ามีผิวพรรณนั้นเปลี่ยนแปลง บางครั้งบางคราวก็เหี่ยวยาน ห่อต่างๆ นานาเกิดขึ้น เมื่อเฮากำหนดได้หมายฮู้ประก๋านเช่นนี้ต๋ามความเป๋นจริง และเฮาจะหันได้ว่า สัญญาของคนเฮานั้นก็บ่เที่ยง สังขารา ในตี้นี้บ่ใจ้ว่าสังขาร สังขารในตั๋วตี้นี้ สังขารตังหลายไม่เที่ยง คือก๋านปรุงแต่ง โยมป้อโยมแม่ เฮาก็ลองดูว่า ก๋านปรุงแต่งในวิถีชีวิตของคนเฮานั้นก็คือความกึ๊ด เมื่อเฮาหนุ่มๆ นั้น บางคนบางท่าน จะทำอะหยังก็ต๋าม ก็มีก๋านปรุงแต่งตี้มีความรีบร้อน ตัดสินปัญหานั้นด่วน บางครั้งบางคราว ก็ตัดสินปัญหานั้นผิด โดยก๋านตี้ว่าความกึ๊ดและปรุงแต่ง ว่าตั๋วเองนั้นจะทำสำเร็จนั้นเกิดขึ้นได้ แต่หากว่าความปรุงแต่งสิ่งเหล่านี้เนี่ย ศรัทธาญาติโยมตังหลาย เมื่อเฮาเฒ่าแก่มา เฮาจะหันได้ว่า ก๋านปรุงแต่งบางครั้งบางคราว เฮาก็จะเริ่มมีเหตุและมีผลเกิดขึ้น เฮาจะฮู้จักกำว่าอันใดตี้เป๋นประโยชน์และไม่เป๋นประโยชน์ และเฮาก็มีก๋านปรุงแต่ง จะปรุงแต่งตางด้านตี้ดี ก็ทำหื้อจิตใจ๋ของเฮานั้นมีความสุข ถ้าเฮาปรุงแต่งไปตางด้านต๋ามอำนาจกิเลส ตี้มายั่วยวนตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา และเฮาไปต๋ามอำนาจ แล้วเฮาบ่หันแห่งความจริง ตี้มันบังจิตใจ๋ของบุคคลเฮา อย่างเช่น เฮาไปหันวัตถุสมบัติ หรือว่าเฮาไปหันสิ่งของต่างๆ นานา ลองดูในก๋านตี้เปิ้นสร้างโรงทาน ศรัทธาญาติโยมตังหลาย บางคนบางท่านนั้นมีก๋านปรุงแต่งไปตางด้านความโลภ บางครั้งบางคราวตั๋วเองเอาไป บางครั้งมันก็กิ๋นบ่หมด แม้กระทั่งจะเอาไป เอาไว้ สุดท้ายมันก็กิ๋นได้เพียงแค่สองคาบ สามคาบ นอกนั้นมันก็บูดก็เน่าไป เพราะอะหยังเล่าตี้คนเฮาบ่ฮู้จักพอ ก็เพราะความโลภ นึกว่าปาก เปิ้นฮ้องว่าต๊องจะใหญ่เหลือปาก ปากจะใหญ่เหลือต๊อง อันนั้นกูก็มัก อันนี้กูก็ชอบ ต่างๆ นานาอย่างนี้เป๋นต้น เฮาจะหันได้ว่า แต๊ตี้จริงแล้วก๋านปรุงแต่ง มันก็บ่มีความเที่ยง ถ้าเฮาปรุงแต่งตางตี้ดี อย่างเช่น เปิ้นพาไปฟังน้ำฟังธรรม ไปสร้างบุญญาบารมี ปฏิบัติธรรมกั๋น ไปทำบุญตานกฐินกั๋น เฮาไป เฮาก็จะได้สิ่งตี้ดีๆ ขึ้นมา และเฮาก็มีความปรุงแต่งตางด้านปีติ ความสุขใจ๋นั้นเกิดขึ้น นี่แหละโยมป้อโยมแม่ แล้วต่อมานั้นก็คือวิญญาณบ่เที่ยง วิญญาณตั๋วนี้เนี่ย มันก็คือเป๋นสิ่งตี้มันเกิดขึ้น พร้อมกับรูปตี้มันเข้ามากระทบกั๋นนั่นเอง โยมป้อโยมแม่ท่านผู้ฟังตังหลาย เฮาก็ลองสังเกตและพิจารณาดูว่าสิ่งตี้เข้ามากระทบ เมื่อเฮามีแห่งกำว่าปรุงแต่งก่อหื้อเกิดเวทนา เวทนาและเกิดแห่งความทรงจ๋ำนั้นเกิดขึ้น ขันธ์ทั้งห้าเนี่ย มันก็เป๋นสิ่งตี้บ่เที่ยงแท้และบ่แน่นอน พุทธองค์บอกหื้อกับพระอานนท์ว่าไปบอกหื้อพระกิริ มานนท์หื้อฟัง หื้อได้พิจารณาว่า ขันธ์ทั้งห้าเนี่ย ถ้าอู้แบบสรุป ขันธ์ทั้งห้าเนี่ย มันบ่เที่ยงเด้อ นี่ก็คือเป๋นสิ่งตี้จะหันได้ว่า อนิจจสัญญา โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ในข้อตี้สอง จะตันหรือไม่ก็บ่ฮู้เนาะ ก่อนตี้จะนี้ ก็ขอประชาสัมพันธ์ บอกข่าวบุญกุศลตี้โยมแม่ผู้รับฟัง ตี้เปิ้นได้ฮอมทางด้านกฐิน ก็มีตังแม่อำพร สาคร ได้ทำบุญ 100 บุญญาบารมี ก็ขออนุโมทนาเด้อโยมแม่เนาะ แล้วก็แต่เจ๊านี้ตังครอบครัวของแม่วรี เกษมพันธ์ พร้อมด้วยบุตรธิดา ได้ให้ฮอมเพิ่มเติมแหม 2,500 บาท ก็ขออนุโมทนาบุญและถวายยังภัตตาหารเพลตวยเนาะ ขอบคุณเด้อ ขอบคุณอนุโมทนาตวย โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ถ้าเฮาจะอู้ในเรื่องแห่งสารธรรมวันนี้ คงจะเวลาจะบ่เพียงปอนมากนัก วันนี้ผู้ติดต๋ามรับฟังตางเฟซบุ๊กก็มีหลาย ตี้บ่ได้ติดต๋ามก็มีมาก แต่ก็ฮู้ว่าโยมป้อโยมแม่ผู้รับฟังนั้นก็มีจิตใจ๋แนบแน่นในพระรัตนตรัย ตี้ได้ฟังอยู่ วันนี้มีคุณครูธัญญา วันนั้นเปิ้นก็ได้ร่วมทำบุญกฐิน 200 บาท คุณโยมจันจรัสรับฟังอยู่ คุณโยมปี้แพนเนาะ หมู่ 5 รับฟังอยู่เด้อ แม่จูน ศรีภาชา รับฟังอยู่ แล้วตางโทรศัพท์มือถือวันนี้ ก็มีแม่หน่อยในเมือง แม่หอมป่าซาง รับฟังอยู่ ก็อนุโมทนาบุญตวยเนาะ โยมป้อโยมแม่ท่านผู้ฟัง กาละเวลาผ่านไปรวดเร็ว แวบเดียวก็จะใก้หมดปี๋ 2568 ปี๋ 2568 มีเรื่องราวต่างๆ นานานั้นเกิดขึ้นในสังคม ตี้เฮาหัน สิ่งตี้เฮาบ่หัน เฮาก็หัน แล้วเฮาก็เก็บพิจารณาว่าโลกใบนี้ มันก็เปลี่ยนแปลง มันก็บ่มีความเที่ยง ทุกสิ่งทุกอย่างมันสามารถตี้จะเกิดขึ้นได้ เฮาก็บ่สามารถตี้จะบังคับบัญชาได้ ฉะนั้นศรัทธาญาติโยมตังหลาย หลายเรื่องราวตี้เกิดขึ้น แม้กระทั่งสังคม แม้กระทั่งในวิถีชีวิตของคนเฮา แต่ก็ถือว่าเฮายังมีโอกาส ยังมีลมหายใจ๋ ยังพอมีเวลา ตี้เฮาจะรีบสร้างบุญญาบารมีอันเป๋นสมบัติติดตั๋วของเฮา หรือว่าติดจิตวิญญาณของเฮาไปทุกภพทุกชาติ บุญมีจริง ถ้าบุญบ่มีจริง เฮาก็บ่ได้เกิดมา ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าบุญมีจริง เพราะว่าเฮาได้เกิดมาก็เพราะบุญ บางคนนั้นก็บ่ได้เกิดมา บ่ได้เกิดมาก็คือไปเกิดตี้ไหนบ่ฮู้เนาะ โยมป้อโยมแม่ แต่เฮาได้เกิดเป๋นมนุษย์ก็ได้สั่งสมบุญกุศล เอาป้อหนานมาแล้วเนาะ ท่านพระคุณเจ้า เคารพสูงยิ่งครับท่านเจ้าครับ เจ้า วันนี้อู้ในเรื่องลมหายใจ๋และเรื่องสูตรคิรมณสูตร ตี้พุทธองค์บอกหื้อพระอานนท์ไปสาธยายมนต์เกี่ยวกับในเรื่องแห่งคำว่าขันธ์ห้าไม่เที่ยงเนาะ ครับ เป๋นเช่นนั้นครับ สัพเพธัมมาอนัตตาติ สัพเพธัมมาอนัตตา ทุกสิ่งทุกอย่างไม่เที่ยง ไม่ใช่ตั๋ว ไม่ใช่ต๋น สัพเพสังขาราอนิจจา สังขารก็ไม่ เป๋น มันบ่สามารถจะดูแลบังคับบัญชาของใผได้สักคน เป๋นไปต๋ามธรรมชาติของเปิ้น ความแก่ ความเจ็บ และก็ความต๋าย เป๋นเรื่องธรรมดา เป๋นเรื่องธรรมชาติ เกิดเป๋นเรื่องธรรมดา ต๋ายเป๋นเรื่องธรรมชาติ มันเจ็บมันก็คือทุกคนก็ต้องมีเจ็บไข้ได้ป่วย สาธุอนุโมทนาบุญ ป้อหนานทำบุญตานกฐินสักดิ์สิทธิ์เรียบร้อยดีเนาะ ครับ โอ้ ปีติยินดีครับ ท่านพระคุณเจ้า อิ่มด้วยบุญ ไปทำบุญก็ โอ้ ม่วนอกม่วนใจ๋เถิงครอบครัวครับ เป๋นบุญสิ่งตี้เฮาต้องวิ่งเร่งกระทำครับ อายุเฮาก็นักเข้ามาแล้ว เปิ้นเหมือนไฟไหม้เฮือนนะครับ พระคุณเจ้า อันใดออกมาได้ก็อันนั้นเป๋นประโยชน์ตี้จะได้ใจ๊ครับ บางชีวิตเฮาก็เฉกเช่นนั้นครับ เดี๋ยวนี้ก็ ถ้าจะอู้เป๋นกาลเวลานี่มันบ่ายซ้อยแล้ว มันตะวันจะตกดินแล้วเนี่ย แล้วบ่ทำบ่าเดี่ยวไปทำบ่ได้ มันบ่ต้องรอลูกฟุก บ่ต้องรอรวยนะครับ มันขอหื้ออยู่แบบสบายอะ เปิ้นได้กิ๋น เฮาได้กิ๋น เปิ้นได้ตาน เฮาได้ตาน กิ๋นอย่างเปิ้น อย่าไปตานอย่างเปิ้น สบายใจ๋ครับท่านเจ้าครับ ต๋ามก๋ำลังของเฮา ถ้าเฮารอรวยแล้วก็ตาน มีนักๆ ก็ตาน รอมันเยียะหยัง ไปรอมันเยียะหยัง ต๋ามก๋ำลังมันนะครับท่านเจ้าครับ เจ้า เอา วันนี้อู้เนื้อหาสาระเกี่ยวกับ ครับ แต่ว่าตุ๊เจ้าได้อ่านหนังสือเอกสารเกี่ยวกับคำว่าชนเผ่าดั้งเดิมของล้านนา นั่นก็คือคำว่าลัวะเนาะ ป้อหนาน แล้วก็มันก็มีเนื้อหาสาระว่า ลัวะนี้ก็คือเป๋นต้นตระกูลของคนล้านนา และก็เป๋นสิ่งตี้จะหันได้ว่า ลัวะนั้นชอบอยู่ตี้ราบสูง ครับ พื้นที่บนดอยที่ราบสูงส่วนใหญ่ครับท่านเจ้าครับ เจ้า อาศัยอยู่กับธรรมชาตินะครับท่านเจ้า เจ้า และก็ทีนี้เนี่ย จะหันได้ว่า มันมีหลายตี้หลายแห่งเกิดขึ้น ก็คือว่าล้านนาเจียงใหม่ของเฮานี่ก็มีขุนหลวงวิรังคะ ตางเจียงฮายก็มีเจ้าจักรทิพย์อย่างเนี่ย เนี่ย เป๋นหัวหน้า เป๋นหัวหน้า หัวหน้า ครับ ก็คือเป๋นพญาเปิ้นนะครับ เป๋นหัวหน้าเปิ้นนะครับ เจ้า เจ้า เฮานิยมฮ้องว่าเป๋นป้อขุน ป้อพญาครับท่านเจ้าครับ เฮาก็มาผ่อดูว่า วิถีชีวิตดั้งเดิมเนี่ย ของตี้เฮาหันไก๋ก็คือเปิ้นของ เปิ้นได้เขียนไว้ว่า ลัวะไถนา ไถนา บ้านเฮา เฮาจะหันโบราณประเพณีของเฮามีหลายอย่าง เช่น เลี้ยงผีต้งผีนา เลี้ยงผีหอผีเฮือน เลี้ยงยังป้อเสื้อบ้านเสื้อจองเนาะ ป้อหนานเนาะ ครับ ยังสืบทอดมาประเพณี ความเชื่อ ความศรัทธา ยังสืบทอดอยู่ มันก็บ่งบอกถึงความกตัญญู ความฮู้คุณนะครับ ระลึกถึงคุณของเปิ้น ตี้ผี ผี ผี มันเป๋นกำจ๋ำกัดความของล้านนาของเฮา นั่นก็คืออาฮักตี้ปกปักฮักษาเฮาเหมือนเทวดาอย่างนึ่งนะครับ ท่านเจ้าครับ บ่ใจ้เป๋นสิ่งตี้น่ากลัวน่าเกลียดหยังนะ เพราะว่ากำว่าผีนะครับ มันเป๋นกำนิยามเรื่องของจาวล้านนาของเฮา มันบ่ใจ้เป๋นสิ่งตี้น่าเกลียดหยังสักอย่าง เป๋นตี้เคารพนับถือ กราบไหว้สักการะบูชา บางทีมันก็ฮ้องเสื้อบ้านเสื้อเมือง เตปุเตวดาฮักษาบ้านเมือง ฮักษาบ้านจองหอเฮือนเนี่ยครับ ท่านเจ้าครับ เจ้า แล้วก็นี่ก็คือศาสตราจารย์ ด็อกเตอร์ สิทธิ์ บุญอินทร์ ผู้อำนวยการสถาบันวิจัยสังคม ตั้งแต่ปี๋ 41 เนาะ เพราะเปิ้นหื้อความหมาย อธิบายครับ อธิบายไว้ ครับ ก็คือเปิ้นได้วิจัย ใจ๊เวลาในก๋านสืบสวน ทางด้านประเพณีต่างๆ นานาเกิดขึ้นเนาะ แล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ในตี้นี้เปิ้นฮ้องว่าต้นตระกูลของล้านนาของเฮา แท้ที่จริงแล้วเนี่ย กำว่าวัฒนธรรม หรือว่าเป๋นวัฒนธรรมตี้ด้อยกว่ามอญและไทย อาศัยอยู่บนดอยในเชิงดอย ในต๋ำนาน เช่น ชินการมาลี เรียกกลุ่มชนที่อยู่ในป่า อันนี้เป๋นพระมหาเถระ ผม มันจะมีพระโพธิรังสี แล้วก็อันนี้แน่นอนละ มังคลธิบดีนี่ของสิริมังคลาจารย์นี่แม่นพระรัตนปัญญาหลายองค์ครับ เป๋นปราชญ์ตางล้านนาครับ ต้านพระคุณเจ้า ตี้แต่งพงศาวดารอย่างต่างๆ นะครับ เปิ้นว่า ในตี้นี้เปิ้นว่า ละนั้นเป๋นกลุ่มคนตี้อยู่ภาคเหนือต๋อนบน มาตั้งแต่เก่าแต่เดิม ต๋ำนานละก็คือต๋ำนานพื้นเมือง เมืองเจียงใหม่ เมืองเจียงแสน เมืองพะเยา และต๋ำนานพระธาตุดอยตุง ละอาศัยอยู่กระจัดกระจายต๋ามภูเขา มีจังหวัดเจียงฮาย อยู่ตี้บนดอยตุง จังหวัดเจียงใหม่ อยู่ตี้ดอยสุเทพ แม่ริม หางดง สันป่าตอง จอมตอง และฮอด และก็มีตางเมืองน่าน มีละอยู่อาศัยในอำเภอปัว จาระ จาระ หัวหน้ากลุ่ม มีขุน เปิ้นฮ้องว่าขุน หรือสะหม้างละ ก็คือขุน ขุนวิลังคะเนี่ยเนาะ พวกนั้นเนาะ เป๋นหัวหน้า เป๋น จ้ะ เป๋นพญา เป๋นป้อขุนนะครับ เหมือนสุโขทัยแบบพวกของสมัยแล้วก็ฮ้องป้อขุนเหมือนกั๋น อย่างป้อขุน ของเฮานี่ป้อขุนแมงลาย อย่างสุโขทัยก็ฮ้องป้อขุนรามคำแหงเนี่ยครับ ก็คือป้อ โอ้ เถิงว่าป้อขุนรามคำแหงเนี่ย เปิ้นก็เป๋นเผ่า เป๋นละเหมือนกั๋นนะเนาะ เปิ้นน่ะเนาะ ครับ เปิ้นอยู่ร่วมสมัยกับพญามังรายของเฮา ต้านเจ้า พญางำเมือง พญางำมังราย แล้วก็ป้อขุนเนาะ ขุนรามคำแหงเนี่ยอยู่ร่วมสมัยกั๋นเนาะ เปิ้นมาสร้างเมืองเจียงใหม่พระสหาย ต้านเจ้า ก็ได้ คือมีมิตรสัมพันธ์กั๋นเนี่ย ได้จ้วยกั๋น มารบราฆ่าฟันกั๋นเนี่ย เจ้า บ่ใจ้ว่าพญามังรายมาไล่ขุนวิลังคะนี่บ่ใจ้นะ โอ้ บ่ใจ้ครับ ต้านเจ้า คนละสมัยกั๋นครับ อันขุนวิลังคะนี่สมัยพระนางจามเทวีแล้วครับ โอ้ อันนั้นเป๋นพันกว่าปี๋แล้วครับ ต้านเจ้าครับ แล้วก็พญามังรายนี่รุ่นลูกเนาะ อ๋อ รุ่น โอ้ รุ่นหลายรุ่นอยู่ครับ เจียงใหม่เฮาได้ 700 กว่าปี๋ครับ แต่หริภุญชัยก็ได้ 1,000 กว่าปี๋ 1,300 กว่าปี๋ครับ ต้านเจ้าครับ นะครับ พวกเต่า คนละสมัยแล้วครับ ต้านเจ้าครับ วิลังคะนี่กับพระนางจามเทวีนี่รุ่นกั๋น ตี้เปิ้นอยากได้พระนางมาเป๋นมเหสีนะครับ แต่ว่าพระนางเปิ้นบ่เอา ก็เลยมันเป๋น อาจจะเป๋นปรัมปราอย่างนั้น เฮาบ่ได้เกิดร่วมสมัยเนาะ แต่เปิ้นก็เขียนไว้ในพงศาวดารของหริภุญชัยเหมือนกั๋นนะครับ ต้านเจ้าครับ ถ้าอู้เถิงเรื่องพระนางจามเทวีเนี่ย แท้ตี้จริงเปิ้นเป๋นลูกใผกั๋นแน่ หรือว่าเป๋นลูกยังเมืองละโว้ หรือว่าเป๋นลูกบุญธรรมของพระฤๅษี อันนี้ก็มันยังก็บ่แน่บ่นอนเหมือนกั๋นนะ เปิ้นน่ะเนาะ มันเป๋นพงศาวดารครับ ต้านเจ้า แล้วก็เป๋นต๋ำนาน คือมันเล่าสืบๆ กั๋นมา แต่มันบ่ใจ้เป๋นประวัติศาสตร์ ถ้าประวัติศาสตร์นี่มันจดได้ กำหนดจารึกได้ แต่เรื่องพงศาวดารต๋ำนานนี่ ขอโต้ษนะครับ ความเจื้อถือมันบ่ร้อยเท่ากับประวัติศาสตร์เนี่ยครับ ต้านเจ้า อาจจะคนไทยเป็นคนแต่งมาแล้วก็แต่ง อาจจะไปเพื่อเกิดความ แต่หลักฐานของพระนางจามเทวีนี่เปิ้นมีเนาะ เปิ้นนั้น อย่างกับเมืองฮอดน่ะ เมืองฮอดน่ะ เปิ้นหยุดพักตี้ ใช่ ใช่ เปิ้นสร้างเมืองฮอด แป๋ง ใช่ครับ ใหญ่โตเหมือนเปิ้นฮ้องว่าเป๋นเมืองหน้าด่านของเมืองหริภุญชัย เป๋นเมืองท่าก็ว่าได้เนาะ ครับ คือแต่ก่อนนี่ว่าอาณาจักรเนี่ยมันกิ๋นพื้นที่ไปเถิงไหนก็มันบ่มีหลักฐานแน่นอน เปิ้นมาสร้าง บางตี้ก็มีหลักฐานว่าพระนางจันเทวีเคยมาสร้างพุทธรูปเนี่ยครับ มันมีลักษณะอ่อนช้อยคล้ายผู้หญิงเนี่ย มันก็เป๋นต๋ำนาน แล้วมันก็ยังบ่แน่ชัดว่าหริภุญชัยมันอาณาเขตมันจะกว้างขวางกิ๋นมาเถิงสารภี ก็เพราะพื้นที่มันติดต่อกั๋นนะครับท่านเจ้า เจียงใหม่ลำพูนมันเป๋นพื้นที่ติดต่อกั๋นนะครับ อันนั้นเฮาจะอู้เถิงแล้วก็เดี๋ยวจะลงไปลึก ก็หมายเถิงว่าชนเผ่าเดิมของเมืองเจียงใหม่ของเฮา ล้านนาของเฮาก็คือลัวะเนาะ มันผสมผสานกั๋นกับมอญเนาะ ป้อนั้น ใช่ครับ มันจะเป๋นมอญขอมละวะ พระนางแจ่มปฐวีนี่เป๋นมอญเนาะ เปิ้นอยู่เมืองละโว้ ละโว้ก็คือเปิ้นว่าลพบุรีแบบท่านพระคุณเจ้า ละโว้เนี่ยมันก็จะเป๋นพวกมอญพวกอย่างนั้น เปิ้นลงแปมา เอาข้าราชบริพาร เอาช่างอย่างมาโตย เอานักปราชญ์บัณฑิต เอาพระสงฆ์มา เมืองของลัวะนี่นะ เปิ้นว่ามีอยู่ในต๋ำนานเสาอินทขิล และต๋ำนานพื้นเมืองเจียงใหม่สายนึ่ง ได้กล่าวว่า ลัวะกลุ่มนี้ได้สร้างเวียงเชษฐบุรี คือเวียงเจ็ดลิน ตั้งอยู่เชิงดอยสุเทพ สร้างเวียงนพบุรี คือตั้งเวียงเชียงใหม่ในปัจจุบัน และสร้างเวียงสวนดอก ครับ อ๋อ เป๋นว่าสวนดอกนี่มันเป๋นเมืองเก่าเนาะ เมืองเก่าครับ อย่างเวียงเจ็ดลินก็อย่างตี้ท่านเจ้าว่าอยู่แถวตี๋นดอยสุเทพนะครับ ก็ตั้งระยะต่อมานี่เปิ้นก็ได้ค้นพบปะแล้วมันก็ ครับ ใช่ มันก็มีหลักฐานอยู่ครับท่านเจ้า เมืองเก่า ตอนนี้มันจะมีก๋ำแปงเมือง มีห้าก๋ำแปงอย่าง สามารถ เป๋นประวัติศาสตร์ตี้ค้นพบแล้วก็สามารถคำนวณอย่างได้ เพราะนักประวัติศาสตร์ก็จะคำนวณอายุ พ.ศ. อย่างเปิ้นได้นะครับท่านเจ้าครับ แล้วต่อมามันมาผสมผสานกับไทยวนเนาะ ก็นะ ครับ ใช่ครับท่านเจ้า แล้วช่วงหลังๆ มานี่ประชากรน้อย ของพระเจ้ากาวิราชนี่เปิ้นก็เอาพี่น้องชาวยองมาผสมผสาน นกทางเจียงแสนก็มาครับ ตี้มาตั้งรกรากหลักฐานอยู่ในเขตเจียงใหม่ เปิ้นก็ยังใจ๊นามเดิมของเปิ้นอยู่ อย่างเจียงแสน เปิ้นก็มาสร้างตี้เจียงแสนเนี่ย เจียงขาง เมืองสาด เมืองก๋ายอะครับ เปิ้นก็กวาดต้อนหรือเจิญมาจากเมืองพม่าเนาะครับท่านเจ้าครับ อ๋อ ก็เลยผสมผสาน ลัวะเจียงฮายนี่มีลัวะจื้อว่าจักรราชตี้เป๋น ได้สร้างเวียงเชียงลาว อ๋อ เป๋นตระกูลกษัตริย์ในไทยยวน ครับ เออ อันนี้ก็เป๋นลูกครึ่งกั๋นเนาะ ผสมผสานกั๋น ครับ คุณเจ้า บ่ละประดาน เอา อู้ไปก็ง่วนไปแล้ววันนี้ ครับ ขอกราบแทบได้ไหว้สาท่านเจ้า ขอขอบพระคุณด้วยความเคารพอย่างสูงนะครับ ท่านญาติธรรม กัลยาณมิตร กัลยาณธรรมทุกท่าน ก็ได้ฟังหลายอย่างนะครับ ก็มีความรู้เพิ่มเติมมา สามารถนำไปประพฤติปฏิบัติได้ตามสมควรแก่สภาพนะครับ ขอขอบคุณครับ สวัสดีครับ มีตังแม่นวลสิริหินเขียว แม่ทองคำที่วงคำ ยองเนาะ อันนี้เป๋นยอง เอาละ เวลาเหลือ 5 นาที ปอตี้จะหื้อโยมป้อโยมแม่โทรมาได้ โทรมาได้ 0631639950 โยมป้อโยมแม่ท่านใดตี้จะร่วมทำบุญตานกฐินสามัคคีกับวัดทุ่งปากเกร็ดเด้อ ปี๋นี้บ่มีเจ้าภาพ แต่ก็เอาเจ้าภาพในชุมชนในหมู่บ้าน ตลอดจ๋นเถิงโยมป้อโยมแม่ท่านผู้ฟัง มีพละก๋ำลัง ก๋ำลังทรัพย์พร้อมก็ทำเต๊อะ บ่พร้อมก็บ่เป๋นหยังเด้อโยมป้อโยมแม่ สาธุอนุโมทนาตวยกั๋นเนาะ ลูกตุ๊ ออกรายการวิทยุประสงค์เพื่อตี้ โยมแม่อารี จ้า รับฟังชัดเจนดีค่ะ ถวายกำลังใจให้พระอาจารย์เจ้าค่ะ จ้า บุญรักษาโยมแม่ จ้า อันนี้ปฏิบัติธรรมตลอดเนาะ จ้า จ้า ออกพรรษา พวกวันอาทิตย์ แล้วก็ตอนเข้าพรรษาจะมีวันพระด้วย จ้า จ้า ดีแล้ว ดีละ สาธุ บุญรักษา บุญรักษา อ้าว โทรเข้ามาได้อยู่เด้อ 063-163-9950 063-163-9950 วันนี้เป๋นวันตี้ 27 เนาะ 27 วันพูก 28 บ่ตันอะหยัง ค้างแหม 2 เดือน จะสิ้นปี๋แล้ว เฮาได้ทำอะหยังไว้พ่องเนาะ เจริญพร อ๋อ ฝ่ายนี้ โทรมาแต่ไม่พูด ก็ดีกว่าไม่โทรมาเนาะ 063-163-9950 063-163-9950 063-163-9950 ถ้าบ่มีใผแล้ว ตุ๊เจ้าก็จะวางลงแล้วเด้อ โยมป้อโยมแม่ท่านผู้ฟัง วันพูกก็มาฮับฟังกั๋นใหม่เนาะ บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง เด้อ ซึ่งบุญเป็นนำพาไปพบสิ่งดีๆ บุญเกิดขึ้นสามทาง ทางทาน ศีล ภาวนา ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ถวายวัดทุ่งป่าเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ ในวันพุธที่ 5 เดือนพฤศจิกายน พุทธศักราช 2568 นี้ สามารถทำบุญผ่านธนาคารกรุงไทย ชื่อวัดทุ่งป่าเก็ด เลขบัญชี 375-074-7407 หรือสอบถามที่เจ้าอาวาส 063-163-9950 ปัจจัยทั้งหมดเพื่อสมทบ